여러분 안녕하세요. 하주소녀 트와이스입니다. 네, 제가 오늘은 신비아파트 고스트헌터를 해봤는데요. 네, 귀좀 보여줄게요. 지금 벽속이랑 흑진기랑 팬텀 토르소, 무명기, 마리오네트기, 치동기, 한마기, 키클라스, 홈클래스, 망부와 골무기, 어적신이, 불가사리, 머걸만, 그승세, 임샬코스, 지하국대적, 혈안기, 사릉기, 벨라, 베개기, 인큐버스, 캐로베르스, 만티콜, 시도스, 바알제보, 송가시, 양갱이, 금돼지, 닭목기가 있어요. 네, 지금 이렇게 귀신들이 있는데요. 네, 제가 한번 포획에 들어가서 귀신을 잡아보도록 하겠습니다. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 뭔가 불길한데요. 이들아다! 제가 못 잡은 게 나왔어요. 두두두두두. 왜 빨간 듯하냐? 아, 옆에 지금 목소리 나온 거는 제 동생이에요. 휴가옥으로 갈았으니까. 잡았습니다, 여러분. 잘 됐다. 이 위대하신 도깨비님한테 불가능은 없어. 잠깐만요. 잠바 좀 보세요. 지금 신비 선생님, 이드라를 잡았어요. 오늘의 전학생을 소개하겠습니다. 난 이드라. 날개 빠지면 눈이 많이 아파. 언제든 스마트폰에서 튀어나올 수 있는 능력이 사투리. 짜잔. 최면을 걸어 사람을 조종할 수 있는 능력이 간편땡땡. 이드라한테 홀리면 완전 그냥 포획 한 번 더 할게요. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 아, 마고 할머. 이봐요. 할머니. 할머니. 어딨어요? 할머니 빨리 나와. 아니, 할머니 나오세요. 할머니 나오세요. 빨리. 아, 할머니 찡? 할머니? 내 집이야, 이거. 이런. 이거 내 집인데? 우와. 잠깐만, 할머니 공격할 필요가 없는데. 아, 공격할 필요가 없는 게 아니라 저걸로 안 싸워도 되긴 되는데. 네. 마광을 잡을게요. 뭐야, 이거? 할머니. 왜요? 난 걱정해주고 이 있지. 위대하신 도깨비님한테 불가능은 없어. 응. 확인해서 마갈망을 레벨업 시켜줄게요. 신비 선생님의 고스트 스쿨. 오늘의 전학생을 소개하겠습니다. 저것이 마괄망. 좀 더 커진 것 같은데. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 아, 혈안기! 아, 진짜! 아, 진짜 혈안기! 으아! 이 위대하신 도깨비님한테 불가능은 없어. 네. 하나, 둘, 셋. 아니야. 됐잖아. 네, 지금 어떤 귀신이든
엿을 네, 먹은 지금 사람에게는 보이게 돼 있어. 3개를 더 먹었어요. 한번 해볼까요? 지하국대덕이다! 지하국대덕 이거 물부적으로 부려야 되는데. 이거 지하국대덕이 되게 세요. 의외로 세요. 이거 S급이라서 이거 한 마리만 이거 지금 제가 잡으면 그 뭐냐 레벨업을 시킬 수 있는데 잠시 레벨업을 시키면 완전 거인이 돼. 빨랑 좀 해! 참 답답하다. 그래 처음부터 속 시원하게 그렇게 가든가. 하나, 둘, 셋! 뭐 하는 거야? 저거 다 보고 있었으니. 갑시다! 백데미지야. 백데미지 이거 못 될 것 같은데? 다시 한 번만. 다시 한 번. 네. 다시 돌아왔습니다. 엇! 이 위대하신 도깨비님한테 불가능은 없어. 일단은 확인해 가고요. 안 돼. 신비 선생님의 오늘의 전학생 네, 지하국대적 오늘의 전학생을 소개하겠습니다. 레벨업 시키는데 200개야? 지하국 대적. 안 돼. 나 지금 뭐 하고 있는 거니? 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 잠깐만 이거. 아 흑진기! 아, 아니구나 무명기구나. 아니 두 방만에 죽으면 어떡하자는 겁니까 무명기님? 네? 아니 그냥 여기서 안 나올 거면 저기 하늘나라에서 편히 쉬고 계세요. 순천도 됐는데. 우리가 승천 몇 번이나 했는데 왜 자꾸 나오는 거예요? 어이없다. 어떤 어이없어. 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 이거 그 선생입니다. 이거 그 선생입니다, 여러분. 빗자루랑 닮았네. 안녕 빗자루. 난 이제부터 너를 빗자루라고 부르겠어. 벌써부터 피가 너무 많이 달았습니다. 아니 그 선생. 아 잠깐만 어이없어. 아니 하나 말했겠는데 마리오네트 퀸이 B급인데 왜 얘는 C급이야? 그러게? 마리오네트 B 맞나? 잘 모르겠는데. 비야 퍼브업서에 해도 도깨비님한테 불가능은 끝났으면. 없어. 어떤 이젠 귀신이든 엿을 이젠 먹은 엿이 사람에게는 한 개밖에 보이게 돼 없어. 있어. 아 이거 진짜 세상에는 어적신인 같은데. 아! 어적신. 어적신 너 그냥 너 강림이한테 잡혀가지고 마방중에 구속됐잖아. 맞아. 근데 왜 지금 우리한테 나와가지고 지금 뭐 응?
아, 그 누렁이 주제. 이 위대하신 도깨비님한테 불가능은 없어. 거의 다 C급밖에 못 잡았습니다, 여러분. 그러니까. 네, 아주 자연스럽게 엿을. 너무 우픈. 너무 슬프기도 하고 웃기기도 합니다. 슬프기도 하고 웃깁니다. 안 돼! 왜 먹었니? 엿새기 개꿀. 네, 포에게 들어갈게요. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 야, 해골. 해골. 아, 정말 미치겠다, 진짜. 아, 정말 이렇게 하고 이렇게 하고 빤스만 입고 있어. 이런 창피하지도 않나봐. 이런 여자한테 병태라니 이런 이런 병. 이 시기에 이 무슨 이 위대하신 옷도 도깨비님한테 안 불가능은 입고 없어. 뼈다귀 아, 얘 원래 해골이구나. 갑분싸. 빨리 저장해! 됐다. 포에게 또 전투하기 해봐요. 안 돼요. 어떤 귀신이든 엿을 전투하기 먹은 안 돼요. 사람에게는 보이게 돼 있어. 왜요? 나 못해. 저 잘해요. 넌 나보다 못해. 아, 케르베로스? 아, 시두스가 흔하긴 한데 제가 못 잡은 거라서 그래도 열심히 잡아볼게요. C급이요? C급인데 시두스 잡히겠네요. 잡았어요, 시두스. 세 번 킬. 개꿀. 10몇 여기 초 남았어요. 구멍이 왜 뚫린 거야, 입에? 그러게. 나 거짓말한 적 없는데? 그러게. 나는 사실을 말한 것 뿐이야. 나는 입에 구멍이 있다는 걸 말한 것 뿐이야. 맞아. 지금 엿이 얼마나 남았나? 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 할게요. 시간 때 정도 왔으면. 아, 벨라! 야, 너 빨리 나와라, 멈춰. 근데 뭔가 뭔가 섬뜩해. 무서워, 뭔가. 맞아. 잠깐만. 들어야 돼. 그냥 비명밖에 안 나오잖아. 이 위대하신 도깨비님한테 불가능은 없어. 빨리 해라. 저장해, 빨리. 야, 장난쳐? 빨리! 네, 엿도 얻을게요. 진짜 이거 무한으로 되는 건가? 가동길 찾기는 당연히 기본이고 귀여운 펫들도 엄청 네, 여러분. 아싸, 엿. 3개 얻었습니다. 아싸, 엿 3개 얻었다. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 흑진기인데? 야, 흑진. 야, 꼴도 보기 싫다, 너. 야, 꼴도 보기 싫다, 너. 가만두기 아꼈다! 꼴도 보기 싫다. 방해하지 마. 와, 꼴도 보기 싫다, 진짜. 하지 마라. 아, 진짜 나빴다, 쟤. 가라네. 가보래. 너 보고 가요. 와, 윤성. 위대하신 음식 도깨비님한테 쓰레기죠. 불가능은 없어. 잠깐만요, 여러분. 여기서 하나.
흑진기가 B급입니다. 근데 있잖아. 왜 그 선생가 C급이지? 그러깁니다. 아, 영혼. 아. 참. 아, 네, 여러분. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 어쨌든 우리가 배고파요. 지금 잠깐 먹으면서 할게요. 뭐지? 치생이다! 여러분, 치생이에요! 잠깐만! 물 부자. 여러분, 치생이에요! 죄송해요. 또 눌러야 돼. 눌러. 누르면 안 돼. 왜? 안 되잖아. 되네. 자, 물 부족 하나, 둘, 셋! 와, 130입니다. 최종 B급인데요? 맞다. 아, 이제 김밥 먹어가지고 고생 냄새가 나. 이 위대하신 도깨비님한테 불가능은 없어. 헐, 여러분 치생을 잡았어요. 근데 B급이에요. 말이 안 돼요, 진짜. 기쁘지 않네. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 아, 어둑씨지 그만 좀 나와! 나방 좀 무섭겠단 말이야. 이럴 스팀. 저기. 키는 가로로만한 게 힘은 약골이나 완전. 맞아. 이 위대하신 도깨비님한테 불가능은 없어. 여기 들어가서. 어떤 귀신이든 엿을 먹은 사람에게는 보이게 돼 있어. 잠깐만. 파리, 렛츠고 파리! 얘 죽었을 때 얘 똥꾸로 흑마법사 나와가지고 강림이 뭐가 이제 꼬집었나? 얘 손으로 막 꽉 했는데 근데 왜 하필 얘 똥꾸에서 나온 거지? 위대하신 도깨비님한테 불가능은 없어. 구미호가 견과류를 좋아하나? 헐 미친. 여러분 그래도 여기 엿이 있지만 네 오늘은 제가 여기까지만 할게요. 그럼 구독과 좋아요 눌러주시고 구독과 좋아요 눌러주시고 다음 알림 설정도 해주세요. 그럼 안녕. 너도 인사해 빨리. 안녕.